우리 그거 어디다 놨지? 감자 이거 다 됐을까? 그거 올려놔봐. 이거 안 익었을 것 같은데. 한번 보고 안 됐으면 다시 넣자. 오, 자기야 이렇게 사과처럼. 어. 짜라. 와. 자기야, 왜? 먹어봐. 이거 신기해. 안에 이거 먹잖아? 수분이 봐봐. 퍽퍽한 게 없어. 우와. 우와. 저기 안에 아가씨들 하나씩 줘. 아가씨? 이거 한 입씩 먹어보세요. 우와 대박. 와. 대박이에요, 대박. 이거는 와 진짜 대박이다. 모락모락. 진짜 강원도의 향이 느껴진다. 바로 이 맛이지 진짜 시골에서는. 너무 맛있어. 역시. 강원도는 냄새도 좋아. 와. 같이 먹으면 진짜. 와. 은영이랑 은영이랑. 언니. 은형 자매. 자, 치얼스. 와 이러면 더덕무침 감자 꿀조합이 그치. 저기 감자에다가 더덕 먹으니까 밥 필요 없을 것 같아요. 더덕무침 올려 먹을 때 너무 언니. 맛있어요. 대박이에요. 이렇게. 다 먹어 치울 거야 그렇게. 상 차리기도 전에. 진짜 대박이에요. 진짜 하나 너무 먹어. 맛있어? 진짜 맛있어. 요리 왜 이렇게 잘해 언니? 너무 맛있다. 상큼해. 맛있다. 확실히 이렇게 구우니까 너무 맛있다. 감자가 달아. 그냥 감자만 맛있어.